ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާގެ ޤާނޫނު އަސާސީގެ ފުރަތަމަ ބާބުގެ ދެވަނަ މާއްދާގައި ބަޔާންކޮށްފައިވަނީ، ދިވެހިރާއްޖެއަކީ ފުރިހަމަ މިނިވަންކަން ލިބިގެންވާ، އިސްލާމީ އުސޫލުތަކުގެ މައްޗަށް ބިނާވެފައިވާ، އަމިއްލަ ވެރިކަން ކުރާ، ޑިމޮކްރާތީ، ޖުމްހޫރީ އަދި ޔުނިޓަރީ ދައުލަތެއް ކަމަށް. އެހެންނަމަވެސް، ފަހަކަށް އައިސް ފެނިގެން ދަނީ ޤާނޫނު އަސާސީ ފޮތް ނަގާ ބޮލަށް ލައިގެން، ޤާނޫނު އަސާސީ ހިމާޔަތް ކުރަން ކަމަށް ބުނެ، ބަޔަކު މީހުން ރާއްޖޭގެ ދާޚިލީ ކަންކަމުގެ ތެރެއަށް ފަރަންޖީންގެ ނުފޫޒާ ބާރު ފޯރުވުމުގެ މަސައްކަތް ކުރަމުންދާތަން. ރާއްޖޭގަ ހިނގަމުންދާ ތިން ބާރު ވަކިވެފައިވާ މިނިވަން ޑިމޮކްރެޓިކް ނިޒާމްގެ ތެރެއިން އެމީހަކު ކޮށްފައިވާ ކުށެއްގެ ހައްގު އަދަބު އެއީ ކޮންމެ މީހަކަށް ވިޔަސް އެމީހަކަށް ލިބިދިނުމަކީ ދިވެހިރާއްޖޭގެ ޝަރުއީ ކޯޓްތަކުގެ މައްޗަށް އޮތް ވާޖިބެއް. ޤާނޫނު އަސާސީއާ ޤާނޫނުތަކުގެ ކުރިމަތީގަ ވެރިންވެސް ރައްޔިތުންވެސް އެއްވެސް އިސްތިސްނާއެއް ނެތި ބޯލަނބަން ޖެހޭ. ޤާނޫނީ ޗާޓުން ބޭރުވާ ކޮންމެ މީހަކީ އެ ޤާނޫނުން ކަނޑައަޅާފައިވާ ޢުޤޫބާތުގެ ހިތި ރަހަ ލިބޭނެ މީހެއްކަން ވަރަށް ސާފުކޮށް ކަޅާ ހުދުން ދިވެހިރާއްޖޭގެ ޤާނޫނު އަސާސީއާ ޤާނޫނުތަކުގަ ލިޔެވިފައިވޭ. މިދެންނެވި ފަދަ ތަހްޒީބީ ނިޒާމެއްގެ ދަށުން ހިނގަމުން ދާތާ އެތައް އަހަރެއް ވެފައިވާ ދިވެހިރާއްޖޭގެ މި ރީތި ނިޒާމް ބަދަލުކޮށްލާ، މުޅިން އެހެން ރާއްޖެއަކަށް ދިވެހިން ގެންނަން އުޅުނު ވެރިޔަކު 2008 ވަނަ އަހަރު ރާއްޖޭގެ ވެރިކަމާ ހަވާލުވި. ގަލޮޅު ކެނެރީގޭ މުޙައްމަދު ނަޝީދު ނަމަކަށް ކިޔާ މި ބޭފުޅާ ރާއްޖޭގެ ވެރިކަމަށް ވަޑައިގެން، މި ނިޒާމު ބަދަލުކޮށް، ދިވެހިރާއްޖޭގެ ޤާނޫނު އަސާސީގެ ޗާޓުން ބޭރުވެވަޑައިގެން އެޔަށް ގޮންޖެއްސެވި. ދީނީ ގޮތުންނާ ޤާނޫނީ ގޮތުން ދިވެހިން ކަނޑައަޅައިގެން ތިބި ޗާޓުން ބޭރަށް ދިވެހިން ގެންދަވަން އުޅުއްވި. ދިވެހިންގެ ކަރަށް ރާއަޅަން އުޅުނު ޕޯޗުގީޒުންގެ އަމުރުތަކާ ދެކޮޅު ހަދާ، ދިވެހިން ގަތުލުކުރަން އެއުރެން އަމުރުކުރި ފަދައިން، ކެނެރީގޭ ނަޝީދުގެ މި އަމުރުތަކާ ދެކޮޅު ހެދި ދިވެހިން ހިފާ ހައްޔަރުކޮށް ޖަލަށް ލެއްވި. މިއީ ޤާނޫނީ އިމުން ބޭރު ކަމެކޭ، އެގޮތަށް މީހުން ހައްޔަރު ނުކުރެވޭނެޔޭ ވިދާޅުވެ، ޙުކުމް ކުރެއްވި ޤާޟީން ވަގަށް ނަންގަވާ ރަހީނު ކުރެއްވި. ދިވެހިރާއްޖޭގެ ޤާނޫނު އަސާސީއާ އެންމެހާ ޤާނޫނުތަކާ، ބައިނަލްއަޤްވާމީ އިންސާނީ ޙައްޤުތަކާ، ބައިނަލްއަޤްވާމީ ޤާނޫނުތަކާ ޚިލާފަށް، ދިވެހިރާއްޖޭގެ ކްރިމިނަލް ކޯޓްގެ އިސް ޤާޟީ އަލްއުސްތާޛް ޢަބްދުﷲ މުޙައްމަދު ވަގަށް ނެންގެވި މައްސަލައިގަ، އަލިފް ދާލްގެ ސަބް ކޮމިޓީއަކުން ޢަބްދުﷲ ޤާޟީ ދޫކޮށްލުމަށް ގޮވާލާ ގަރާރު ނެރުނު. އަލިފް ދާލްގެ އިންސާނީ ޙައްޤުތަކާ ބެހޭ ކޮމިޝަނުން ބަޔާން ނެރުނު. ޤާޟީ ދޫކޮށްލުމަށް ދުނިޔޭގެ ހުރިހާ ގައުމަކުންހެން ގޮވާލި. ޤާޟީ ދޫކޮށްލުމަށް އަމުރުކޮށް، ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓާ ކަމާގުޅޭ އެންމެހާ މުއައްސަސާތަކުން ބަޔާން ނެރުނު. ޤާޟީ ދޫކޮށް، ޤާނޫނީ އިމުގެ ތެރެއަށް ވެންނެވުމަށް އެމީހުން ރައީސުލްޖުމްހޫރިއްޔާއަށް ގޮވާލާ މުޒާހަރާ ކުރުންމަތީ، 23 ރޭ، 23 ދުވާ ވަންދެން ދިވެހި ރައްޔިތުން ލޮލުފިޔަ ޖަހާނުލާ ދެމިތިބި. ފަނޑިޔާރަކު ވަގަށް ނެގުމަކީ، ބައިނަލްއަޤްވާމީ ފެންވަރުގެ ޖިނާއީ ބޮޑު ކުށެކޭ، އެކަމަށް ހައްގު އަދަބު ލިބޭނެޔޭ، އެއީ ބޮޑުވެގެންވާ އަދަބެކޭ ބުނެ ދިވެހިރާއްޖޭގެ ފުންނާބުއުސް އެންމެހާ ޤާނޫނީ ވަކީލުން ދިޔައީ ކެނޑިނޭޅި ނަޝީދަށް ނަސޭހަތްތެރިވެ ޤާނޫނީ ލަފާ ދެއްވަމުން. އެހެން ނަމަވެސް، ވެރިކަމުން އިސްތިއުފާ ދެއްވުމާ ހަމަޔަށްވެސް މިއިން އެއްވެސް އަޑެއް ނަޝީދު އައްސަވާފައެއް ނުވޭ. މިހާ ސާފުކޮށް މުޅި ދުނިޔޭގެ ކުރިމަތީގަ ނަޝީދު ކުރެއްވި ކުށުގެ އަދަބު މިއަދު ލިބި، އޭގެ ހިތިކަން އަރުތެރޭގަ ލާން ފެށުމުން މިހާރު މި ޖައްސަވަނީ ކޮން ސަކަރާތެއްތޯ ދިވެހި ރައްޔިތުން ސުވާލު ކުރޭ. މިއަދު ނަޝީދު އެގެންދަވަނީ ރާއްޖޭގެ ދާޚިލީ ކަންކަމުގެ ތެރެއަށް ބޭރު މީހުން ވައްދަން އަނެއްކާވެސް މަސައްކަތް ކުރައްވަމުން. ތިން އަހަރުން ފެއިލްވި އެމަނިކުފާނުގެ ގޮނޑިކޮއްކޮ ސަރުކާރުން ރާއްޖޭގަ ގޮނޑިކޮއްކޮ ކުޅެން އުޅުނު ބޭރުގެ ލާދީނީ ޖަމާއަތްތަކާ ފަރަންޖީން ލައްވާ ރާއްޖޭގެ ދާޚިލީ ކަންކަމާ ބެހި، ރާއްޖެ އެމީހުންގެ ބާރު ހިނގާ ކޮލަނީއަކަށް ހަދަން މަސައްކަތް ކުރަމުން. ފަރަންޖީން ވަކީލުންގެ ބަޔަކު ރާއްޖެ ގެނެސްގެން، ދިވެހިންނާ ދިވެހި ރާއްޖޭގެ ޝަރުއީ ކޯޓުތަކަށް މަލާމާތްކޮށް، އެމީހުން އެދަނީ ދިވެހިންގެ ދީނާ ޤާނޫނު އަސާސީއާ އުސޫލުތަކަށް ހަޖޫ ޖަހާ ފުރައްސާރަ ކުރަމުން. ނަޝީދުގެ މައްޗަށް ތަންފީޒު ކުރެވެމުންދާ ޓެރަރިޒަމްގެ ޙުކުމާ މެދު ނަޝީދުގެ ކަންބޮޑުވުންތައް އަލިފް ދާލްގެ ވޯކިން ގްރޫޕުން އާބިޓްރީ ޑިޓެންޝަނަށް ހުށައެޅުމުން އެ ގްރޫޕުން ނިންމި ނިންމުން ނަޝީދު ހިތްޕުޅު ހަމަޖެހޭ ގޮތަށް ނެރުމާއެކު، އެއީ އަލިފް ދާލްގެ ސަލާމަތީ މަޖިލީހުން ފާސްކުރި ޤަރާރެއްފަދަ އެއްޗެއްކަމަށް ދައްކަން ނަޝީދާ އެމަނިކުފާނުގެ ބައިވެރިން ދަނީ މަސައްކަތް ކުރަމުން. ގައުމުތަކުން އަމަލުކުރުން ލާޒިމްވާ ގޮތަށް އަލިފްދާލެއް ނިންމާ ނިންމުންތައް ނިންމާ ހަމައެކަނި މަރުހަލާއަކީ އަލިފްދާލްގެ ސަލާމަތީ މަޖިލީސް ކަމާ، އަލިފްދާލްގެ ވޯކިން ގްރޫޕް އޮން އާބިޓްރަރީ ޑިޓެންޝަނަކީ އަލިފްދާލްގެ ކޮމިޝަނެއްގެ ބައިކުޅަ ބައެއްހާ ހިމެނޭ މަސައްކަތު ގްރޫޕެއްކަން ދިވެހިންނަށް ވެސް އިނގޭ. އަދި އެފަދަ ގްރޫޕަކުން އެއްވެސް ގައުމަކާ މުޚާތަބް ވެސް ނުކުރެވޭނެ ކަމަށާ، ގައުމަކަށް އަލިފްދާލްގެ ނަމުގަ އެއްޗެއް ނުވެސް ދެންނެވޭނެ ކަން މިއީ ދިވެހިން ވެސް ދަންނަ ކަމެއް. އެހެންކަމުން، ދިވެހި ރައްޔިތުންނަށް އޮޅުވާލާ، ދިވެހިން ބިރުގަންނަވަން ނަޝީދާ ނަޝީދުގެ ބައިވެރިން ދައްކާ ހޮޅި ވާހަކަތައް މިއަދު މި ޤައުމުގަ ނުހިނގާނެކަން ޔަގީން. އެހެން ނަމަވެސް، ދިވެހިންނާ ދިވެހި ޤައުމާ ދެކޮޅަށް މިއަދު ނަޝީދު ހިންގަވަން އުޅުއްވާ ޖަރީމާ ދިވެހި ސަރުކާރުން ހުއްޓުވަން ޖެހޭ.